아직 안 자고 있었네. 자기 전에 자기 목소리 듣고 자려고 전화했어. 근데 아까 주민이 그 녀석이 전화해서 이상한 소리를 하는 바람에 귀 정화의 시간이 필요했거든. 뭐라더라? 고양이 귀 쓰고 나더러 나를 키워달라니 뭐 이런 대사를 시약부에 넣어야 된다고 하더라. 참. 무슨 그런 말도 안 되는 일로 전화하냔 말이야. 아무리 그래도 내 체면이 있는데. 게다가 고양이 귀 쓰기만 해도 알러지가 일어나지 않을까 걱정인데. 아니 그 고양이 귀 하니까 또 코가 간질. 그 자식은 여전히 내 알러지는 잊고 사나봐. 걔 은근 바보 아니야? 그렇지, 내가 야옹하는 거 좋다고? 자기 그런 취향이야? 그랬구나. 내가 TV에서는 못해도 우리 자기를 위해서라면 해줄 수 있지. 또 할까? 응? 좋다. 이런 얘기까지 너랑 할 수 있다니. 나 자기 덕분에 많은 용기를 낼 수 있었어. 두 번 다시 손 내밀지 않을 것 같았던 사람들한테도 내가 먼저 손 내밀게 됐고, 너 하나로 이렇게 인생이 환해질 줄 정말 몰랐어. 처음 네가 메신저에 들어왔을 때 네가 좋은 사람이란 건 직감적으로 알고 있었지만 이렇게까지 내 가슴에 깊게 자리할 줄은 정말 몰랐지. 하지만 지금이라도 아니까 된 거지? 지금 나한텐 네가 무척이나 소중하니까. 그거 알아줄래? 상? 어느 정도까지 가능한데? 나 그 말 듣자마자 머릿속에 생각나는 게 몇 가지 있거든? 좀 짓궂었나? 이게 아니야. 이건 파티 끝나고 우리 둘만 있을 때 몰래 말할래. 이거 다른 사람들한테 말했다가는 나 잡혀갈지도? 늑대라서 미안. 뭐야, 벌써 시간이 이렇게 됐네? 밤늦게까지 잡아뒀어. 미안해. 너 얼른 자야지. 그래야 내일 또 열심히 하루를 보내지. 안 그래? 널 못 보는 시간이 너무 아쉽지만 꼭 참을게. 대신 오늘 밤 내 꿈에 꼭 나타나기. 알았지? 나 목 빠지게 기다리고 있을 테니까 나 목 빠지는 걸 보고 싶지 않으면 꼭 와야 돼. 잘 자, 내 사랑.